저희의 목표는 코알라를 찾는 것입니다. 일단 이리저리 돌아다니면서 코알라를 한번 찾아보도록 할게요. 지금 저희가 하늘을 계속 이렇게 보고 가는 이유는 코알라가 혹시 매달려 있는지 보기 위해 계속 하늘을 보면서 가고 있습니다. 지금 앞에 있는 사람들이 나무를 향해서 사진을 찍고 있습니다. 코알라가 있을 확률이 진짜 높거든요. 아주 높고? 나이스. Thank you. 와우. I've been looking for 2 hours, so I'm 지금 마치려고 했는데 이제 캥거루 싸웁니다. 캥거루나 왈라비를 싸울 때 쟤네들은 꼬리로 지탱해서 싸우는 거 알아? 꼬리 힘으로 지탱을 하고 발로 차는 거야 저렇게. 와 너무 신기하는데?